ព្រះអនុគុណស្រុកបធាយព្រះដៃជាព្រះគុណព្រះមន្ត្រីសង្ឃព្រះចៅអធិការព្រះគុណម្ចាស់គ្រប់ព្រះអង្គដែលមានព្រះវត្តមានក្នុងទីនេះបាននិមន្តមកពីគ្រប់ទិសទីមជ្ឈដ្ឋានផ្សេងផ្សេងមានតាំងពីខេត្តកំពតមានតាំងពីខេត្តព្រៃវែងខេត្តកណ្ដាលរាជធានីភ្នំពេញ សូមទេវតាទោសបរមីវត្ថុស័ក្តិសិទ្ធិមានឫទ្ធគ្រប់ទីកន្លែងទាំងអស់បីបាច់ថែរក្សាព្រគុណជាអង្គម្ចាស់ទាំងអស់អង្គនឹងកំឲ្យមានស្រែងស្គៀបលមាស់ក្តៅស្អោះស្អាប់កលាប់ឋាននៅមិនបានក្នុងវត្តអារាមអីឲ្យបានសាងភ្នោះតិចតិជុំចិត្តនិងបតីនឹងឲ្យបាននៅរហូតសុំទេវតាថែអាសាកំឲ្យមានអង្គណាសឹកបាននៃសោះទាំងអស់អង្គឲ្យនៅរហូតចាស់ព្រឹទ្ធចាស់ព្រេងឆាន់ចែកលបូតឆាន់ពូតលបេះខ្មៅចាញ់តម្រេះធ្វើមិនត្រូវនៅរសាសាសនាឲ្យបានរររលជាតិគ្រប់អង្គដូចសេចក្តីប្រាថ្នានឹងកើតកើនចម្រើនជាពរជ័យដល់ញោមញាតពុទ្ធបរិស័ទអាយុដំលោកជំទាវអ្នកអង្ញាលោកលោកស្រីពុទ្ធបរិស័ទជាអាចារ្យគណៈកម្មការអាជ្ញាធរដែនដីមន្ត្រីភូមិឃុំរហូតដល់ពុទ្ធបរិស័ទគ្រប់មជ្ឈដ្ឋានទាំងអស់សូមកំឲ្យមានឧបសគ្គគ្រោះថ្នាក់មោះមីភ័យអសន្នអន់ក្រជំងឺឈឺអពាតបៀតបៀនឈឺលហិតឈឺលហៃឈឺដៃឈឺជើងឈឺក្បាលឈឺក្បូងឈឺទសៃឈឺទសូងឈឺលោងឈឺតកៀបោសបោមកំពកអលោកកែវអលោកព្រះក្លងស្រែងបែងថ្ងៃទឹកនោមប្រៃទឹកនោមផ្អែមលើសឈាមលើសខ្លាញ់លើសស្គរក៏បោវាជៀសចេញឲ្យឆ្ងាយជំងឺទាំងឡាយអលះអលាស់ចោលចេញពីខ្លួនអស់កុំខ្ចីស្ពាយកទៅតាមខ្លួនអីយកតែបន់យកតែអានិសងទៅឲ្យបានអាយុសុទ្ធតែជាង100ទាំងអស់គ្នាហើយកុំឲ្យវិញវាន់ដូចសេចក្តីប្រាថ្នាអីតោបរੰងធម្មទេសនាំងទេសេសសាមិដតីពីបទនមស្ការនេះទៅខ្ញុំបករណាអាត្មាភាពនឹងត្រូវលើកយកនៅព្រះធម៌មកសម្ដែងតិចតួចទៅតាមពេលវេលាវាមានរឿងចេះបើសិនជាអាត្មានឹងនិមន្តមកសម្ដែងធម៌តែម្ដងព្រលឹមឡើងមកដល់ឡាប៉ុន្តែមកនេះមិនមែនមកសម្ដែងធម៌ទេគឺហែកពីមកហើយដូច្នេះហែកពីនឹងប្រហែលជាចិត្ត10ឡានដែលញោមញាតមកជាមួយទាំងឡានតូចទាំងឡានធំនឹងមានឡានខ្លះមិនទាន់នឹងមកដល់ផងម្ល៉ោះហើយអាឡ័យញោមញាតប្រគុណម្ចាស់ក៏ឆាន់ចង្ហាន់ពេលព្រឹកហើយពិសាភោជនាហារហើយក៏ធ្វើដំណើរមកតាក់តងគ្នាហោហែមកកម្មវិធីនឹងក៏វារៀងវែងឆ្ងាយប៉ុន្តែនៅក្នុងថ្ងៃនេះយើងអ្នកហែកំពីមកនឹងក៏ចំកម្មវិធីបុណ្យកម្មវិធីបុណ្យមួយគឺបុណ្យពុទ្ធាភិសេកនិងឆ្លងសមិទ្ធផលនានារំលឹកដល់វិបាកកវិញ្ញាណអតីតប្រសពគ្រប់ជំនាន់នៅក្នុងវត្តតាំងកសាំងដូចអភិសេកព្រះឆ្លងពុទ្ធបដិមាដែលកសាងអំពីស្ពានឆ្លងដងតុងឆ្លងរោងទីស្នាក់ការឆ្លងរបងឆ្លងស្រះចាក់សាបទីធ្លាវត្តដូច្នេះយើងមកម្ដងនេះចំណាញ់ខ្ញុំមកបន់មួយនឹងបានបន់មកកណោអានឹងឯងគេហៅថាធ្វើបន់ចំណាញ់គឺអញ្ចឹងបើយើងទៅបន់ខ្លះទៅបន់មួយបានតែមួយឯនេះបានគ្រប់ប្រភេទមានតាំងពីឆ្លងលបងឆ្លងដងតុងឆ្លងរោងស្នាក់ការឆ្លងស្រះអភិសេកព្រះហើយរំលឹកដល់បច្ច័យអតិកាហើយនឹងបន់កាន់អង្គទៀតបើនៅក្នុងកម្មវិធីនេះគឺនៅក្នុងវត្តតាំងកសាំងឃុំតាំងក្រសាំងស្រុកបធាយខេត្តកំពង់ចាមហើយនៅពេលថ្ងៃម៉ោង4កន្លះល្ងាចហ្នឹងគឺមានបឋមកថាពីរអង្គដែលញោមធ្លាប់ស្គាល់សម្ដែងពធគឺមួយហ្នឹងគេហៅថាលោកគ្រូកងរៃដីក្អមឆ្នាំងឈ្មោះជាផ្លូវការខាត់សុគឿនហើយមួយទៀតគេហៅថាព្រះគ្រូឥណ្ឌាលក់មុងឈ្មោះជាផ្លូវការនៅសូរិយាអំបញ្ញមិញប្រគុណម្ចាស់ថាចេញពីឡានមកសោចឃើញតែថ្មិញលោកនិមន្តមកដល់ដែរអញ្ចឹងសំដែងធម៌នៅល្ងាចនេះខ្ញុំបករណាអាត្មាភាព
ก็สมจมเรียบประเกณฑ์จูนโยมเนียตังอ้อใครแต่ปียังเมาจอมบอลฉลองบอลอาปิไซเปรียยังไฮกับปีเฮ้ยไฮกับปีนี่ติดดอลแต่ปีวอดคือวอดตังกับสังนี่มวยวอดพนมดอลมวยจำในกับปีดันวอดตังกับสังนี่เมียนจำนวนชราเรียบรอบมันอ๋อเมียนสิบเพลโตคละเมียนสิบเพลทมคละปนาธรรมะสมเลิกแต่สิบเพลทมยมอที่คือกรรมบุเจโสริยาคือเนี่ยได้โจเนียมบอปมกับปีกรรมบุเจโสริยาดันในวัดตังกับสังจิมวยนึงขยมกันนาธรรมะเพียบสารพิเรตนี่เมียนอุบาสิกาเขียสร้อนนึงโกนใจในประเทศนิวซีแลนด์โลกมันซีดารานังเนสไรอาอมสมพอพรมตังบดโลกเขสคอนพรมตังบดโลกเขบุนานังแพรเยียพรมตังบดอุบาสิกาส่วนมอมนังโกนใจอุบาสิกาเจาะสริมพรมตังโกนใจอุบาสอมันหันนังแพรเยียพรมตังบดอุบาสิกาชายตู้พรมตังโกนใจอุบาสิกาเจงนินก่อนเจงมาได้พรมตังโกนใจอุบาสิกาเจงโยนพรมตังโกนใจอุบาสิกาเจงสารันนังสวามัยพรมตังบดโลกอกสารันนังแพรเยียพรมตังบดโลกติวกิมนังแพรเยียพรมตังบดโลกดกสิทานนังเนสไรกุยปิไซพรมตังบดนี่เนี่ยสอบบรสิจุนโจลสุภาษสำรับวัดในขนงวัดตังกระสังนี่รีไอสอบบรสิจุนโจลบอกปมสุภาษสำรับพนมดัลปุถบรสัตในวัดเวลวันปอสังกัดเอวันต้นรถอาลับบมาสหรัฐอเมริกเดเมนสถีบอกปมอุบาสิกาลำทีอกโกนไซทัชซีทันงาโกนพระทัชทันสางโกนพระทัชทันซึ่งโกนพระทัชทันยางโกนไซทัชทันยิวโกนไซทัชทันยงพอพระเจ้ากรรมวิจิกราของทัชทัชนั่งนะให้โยมเย็ดเพื่อฉันโจลบอกปมอยู่มวยธรรมะโจลแต่สะพื้นเตปันแต่ทลายดังจูนเมาในเรือธรรมะทลายประวรณาปัจจัยบุญในเรือธรรมะสกอตกับปีนังคละในเลือธรรมะนังโยมยึดเนี่ยโจรวมตังหายมารวมตังชิงหันตังเพื่อเจ้าในเลือธรรมะโดยฉะนั้นโยมยึดอัมบันมันนี่เชี่ยมจักรโกลสุภูปันได้ยื่นเนี่ยตังหายมานังยื่นก็เชี่ยมจักรสุภูได้ปีปรูเบียมแมนเมียนแต่สุภูกันนะยื่นตังหายมาเตยชิมนายดำต้นทนเทียนคละดำไปชิงหันประซองเพื่อเจ้าประซองเครื่องประชัยบุญหอยนังเวสกอตไปเลือสุภูนี่เตี้ยจังโยมยึดตังอ๋อนังก็เชี่ยมจักรสุภูจะมวยธรรมะได้พอต้องเอาคะแนนดำไปโจรวมขนมกรรมวิธีบ่อนนี่ขยมกันนาธรรมเพียบหนึ่งเลือกยกทอตรองนาดำไปนี่สำได้หน่อยคล้ายเอาจอมกรรมวิธีอะไรส้มนี่ยี่ยมปีมนุษย์เมียนสิทธิ์ยมมนุษย์เมียนสิทธิ์มนุษย์ยื่นการล้างข้อข้อคะแนนมนุษย์คละเกี่ยวชะมัวธามนุษย์สิทธิ์โวรูปเรียงกายชีมนุษย์ปันไตตักจัดโดยเทวดามนุษย์นั้นมันอยู่ที่อนาคตเตจิเทวดาเมียนสัลปรามจำสัลปมใบเมียนสัลทอทุบบนเตียนหนึ่งครุ่นมนุษย์นั้นติดเตจิเทวดาโปรเกเมียนจัดโดยเทวดาปีอะไรบ้านเกี่ยวทำมนุษย์เทวดามนุษย์เทวูมวยเตียนมนุษย์สะมนุษย์เศร้ามนุษย์เจ๊กรุบไม่เอวบองโอนโดนตาเจ๊ดังคนตัวขอตรึงมนุษย์นั้นการฉบับปฏิอะไรนั่งก็มนุษย์อนาคตก็ในแต่ชีมนุษย์ทีบ้านเกี่ยวทำมนุษย์สะมนุษย์เศร้าฮะมนุษย์มาแบบทีเกี่ยวทำมนุษย์เสด็จชานาวมนุษย์นั่งสอบทั้งไงรูปเรียงกายชีมนุษย์กับปัญญากับปงกับประท้อดำใบเตยเดริชานประท้อโดยเดริชานอดสกอลไม่อดสกอลเอออดสกอลกุนตูคอเตอร์สอบทั้งไงในการชีมนุษย์อะไรโดยซาพอลบอนจ่าปีมนมาหอยจะเมื่อต่อพอลบอนจ่านั่งเตยปีนั่งเตยเดริชานวิ่งบ้านเกี่ยวทำมนุษย์เดริชานเอาฮะให้มวยเตี้ยเกี่ยวทำมนุษย์เนรยิ่งเก่ารูปเรียงกายชีมนุษย์กับปันแต่เมียนเจ็ดกับนัดโดยนรกจังคือมันสกอลตู้มันสกอลข้อมันสกอลเต้าปะเตะได้ได้ปะเตะจึงจึงเมียดาใบดาโดนตายนาด้อยจองกับจองสำลับจองสำเละไอ้จองไวจองดอมไอ้คือทับประพฤติทอกาหนึ่งคลุนมนุษย์นี่อนาคตหนึ่งเตือนรู้โดยฉะนั้นหายบ้านที่เกี่ยวหาท่ามนุษย์นั้นคือมนุษย์เสน่ห์ใหญ่เก่ารูปเรียงกายชีมนุษย์กับปันใต้กิกระปงแต่ประพฤติทอดำใบเตือนรู้อนาคตเต้ากินหนึ่งเตือนรู้อ๋อแต่ปีมนุษย์นั่งเต้นที่เตยปีพรัวทารูปเรียงกายชีมนุษย์นั่งบอลจ่าไปช่วยมาไอ้จำนายมวยเตี้ยเกี่ยหาท่ามนุษย์สเปดเต่ารูปเรียงกายชีมนุษย์ ก็
ก็ปนการทอโดยแปดสับไงมนุษย์แม่นปนานากรเตยจีแปดเมาปีมนุษย์นั้นคือเมียนทอโดยจีแปดแต่เฮ้ยโยมยึดปุถะบอระสัตมนุษย์เดลเมียนทอโดยจีแปดบานดอลมนุษย์ประเภทนะบานดอลมนุษย์เดลเจตเจนแอนชินีนี่เฮ้ยลุยบักเบาโยรบอเนดเตยดำตะปุยควาดำตะปุยครอหนึ่งคลวนระหดมนุษย์นี่รูปเรียงกายจีมนุษย์แม่นกับปนตอตะมกเกนังตะกาจีแปดปีพรุ่งกับปงแต่การทอแปดนี่มนุษย์เตียงปรามประเภทเดเมียนขนมประปุตตศาสนารีไอโยมยิตปุถะบรสัตได้ให้ทำมนุษย์เมียนสิทธิ์มนุษย์เมียนไซเลียมนุษย์เมียนจักแกมนุษย์เมียนปัญญาคือชีมนุษย์สักมนุษย์เศร้าหนึ่งมนุษย์สิทธิ์โวได้เมียนรูปเรียงกายชีมนุษย์ปัญตอตมุกนังบานกาชีมนุษย์หรือกาจิตเตวดาตอตมุกติดปุถะบรสัตย์อย่างไรมนุษย์ยังได้การล้างหอยกิจมันพอดปีสลับตั้งโยมตั้งเกตั้งอาธรรมะอะไรตอนเมียนเชิงในดาวบ้านยังดาวไอ้หอยหายกับปีเตือนนามอนาไอ้กิอาเตือนบ้านยังเตือนไอ้หอยหายไปยังมันบ้านดาวถือบนได้จำมือตะใบบุญปรามชนะต่อตัวมกติยังดาวเลยอยู่หอยแต่ดาวเลยอยู่สดายคราวไอ้อันมาเชียนเกได้แต่สกขมายดาวมันกรบกระไหลมาละหายสดายจังตีบมพดกงตันหนึ่งสลับตื้อเต้ปนมุนหนึ่งสลับตื้อยืนมุนหนึ่งประกอบรูปเรียงกายเอาไอ้แผ่นใดเอาอย่าจับลูกอย่าตัดดอกเจ้ายืนส้มเวียโยมาดาวถือบนเลยสบายสันตัวยืนการตกเชียงเกย์คนนั้นแต่สลับสบายคนนั้นแต่สลับรีทำเชียงเกย์ก็เกิดมันพอดปีสลับเฮ้ยสลับเกิดมันพอดปนสลับหายตื้อน่ะตื้อการน่ะมหานิมโลกเมียนปัญหาเรื่องนังสัวนังประปดตายังสลับหอยนังตึกการไอ้หน้าโยมเรื่องนี้ตรบานประปดตรงสำแดงในขนมประไตรใบดอกเพี้ยสามสับปมบุญดาวเทวสิกได้เปรียบเทียบถาดำเชื้อเตเตขังกาตูเตขังกาตรีเตขังกาหายบัสันจีเวรล้มตาเวรล้มแต่น่ะดำเชื้อเตเตกาตูเตกาตรีเตกาหายชอบเวรล้มตาเวรล้มแต่น่ะมหาเนียมธาเบเวเตเตน่ะตรีเตน่ะตูเตน่ะเวรล้มเตเตนองยางน่ะจัดมนุษย์ยืงจังบ่าวจัดกระปงเตเตโรบอนตูเตโรบอนเพื่อตำนาตัวโรบอนจัดกระปงตาสบายหนังบอนดอลสลับรูปไปตะขางบอนหายไปจัดเตตัวโรบาบโตตัวโรบาบลุมเอียงตัวโรบาบสลับรูปก็ไปตะกลายบาบโดยดำเชื่อมหาเนียมทับบอปิดปองโดยจำรานขยมปองนครนงนกโกกับบันละปวะบันมกอลปองกุยจัดเปรียดมีนปพีกุยจัดปีเข่าซองแดมีนจัดจำรานหายเปลขยมปองตลอดตัวบินขนงเปลไปเรียนหลังนี้ปัจจัยจนชราอันพลอยโตก็เมียนชราจึงเอ็ดก็เมียนเตอร์ดาวเซลื่อนก็เมียนตำไรเลื่อนก็เมียนรถเลื่อนก็เมียนรถเตลื่อนก็เมียนโดยฉะนั้นอาจจะกระปงแต่เวกัสมอกสมานจมวยพลอยไอ้นั่งอ่ะโดยฉะนั้นจัดได้ประรบจมพัวประปุ๊บก็เวพลิกบาดเตอร์จัดจมประรบจมพัวประท้อก็พลิกบาดเตอร์จัดประรบจมพัวประซ้องก็พลิกบาดเตอร์เจ้าเบิกยมปองดักชอลเปลนั่งเอาแต่การไอ้น่ะมาเนียมถาจังอ่ะเพราะยืงกิจมันพอดปีเรื่องสลับแม่นปันตายบ่ยืงสลับตื้อตะการไอ้นะโดยท่าจัดประรบจมพัวบ้นตะการกลายบ้นบานประปุ๊ดเอายืงปิจารณาเรียกขะกรรมทานจินเนจนโยมเมียนไตรสารณกุมจินเนจปุถังสารนังกิชามิทอมแมงสารนังกิชามิสังแขงสารนังกิชามิสมดอลเนปปุตดอลเนปทอดอลเนปซองประไตรสารณกุมนังยังดอลจินเนจปิจารณาสิกไดสลับให้ไปจัดยังกระปงตะละบุลอะเรื่องสติอัพลายนอปบ้าอะเรื่องโกนอะเรื่องใจอะเรื่องการเงี้ยสมกสมานอดบานเกิดปีประปุตประทอประซองพองไอเจ้าบดได้ชอลสลับเปลี่ยนนังตายังตะการไอนาเจ้บ้านประปุตสำแดงปรับมหาเนียมทักกมภัยไอ
ព្រះអង្គកំភៃឡើយមរណភាពរបស់ព្រះអង្គមិនថយថោកទេការធ្វើការលកិរិយារបស់ព្រះអង្គមិនថយថោកទេបានលោកសម្ដែងប្រាប់ថា ចិត្តរបស់បុគ្គលណាដែលបានអប់រំហើយបីដូចជាយើងប្រក់ដបូលផ្ទះចិត្តហើយតកាលណាយើងប្រក់ដបូលចិត្តហើយកំពុងតែអង្គុយមេឃភ្លៀងក៏អត់តទឹកកំពុងតែសម្រានលក់មេឃភ្លៀងក៏អត់តទឹកកំពុងតែធ្វើកាយមេឃភ្លៀងក៏អត់តទឹកហើយចិត្តរបស់បុគ្គលណាដែលឃុំគ្រងអប់រំហើយដោយសទ្ធាសីលៈចាក្យបញ្ញាព្រះអង្គសម្ដែងថាសទ្ធាប្រិភេវិតੰចិត្តតੰសីលៈប្រិភេវិតੰចិត្តតੰចាក្យប្រិភេវិតੰចិត្តតੰសត្តប្រិភេវិតੰចិត្តតੰ
đôi sự thi, đôi sân, đôi xây lẽ nắng, đôi chạ kia, đôi sọt tạ, đôi bà nha. Bốc cô lần này sắp ngày ná có ọt phầy đai. Miền này thả mạch, miền này thả đôi dương chăng á, có bông tên là vô lạc ca nghi ấy bánh na có đôi dương sắp ngày ná có ọt phầy đai. Bị bố chật dương bàn tăng xúc miền sự thi, miền sân, miền sọt tạ, miền chạ kia, miền bà nha hơi. Miền sự thi bàn mà thử bồn. Miền sân bàn dương mình chế mà lùi mà kênh mà cập khí dương căn sân pram chăm sân bầm bầy. Miền sọt tạ đôi xa dương đào sạch đập lục tế xin à bàn tràn ong tràn cả lại anh hơi. Miền chạ kia bố dương lẹ bong trọp xâm bát bố chia tiên rồi ta hơi. Miền bà nha dương nức khơi trai rồi ta hơi. Đôi chân này hơi dương sạp ngày ná có ọt phây đế bà bụt xâm đánh thà. Cả sạp bà bò dương nó mình thao thao lại. Chẳng dương nâng ách bàn chư mà nụ tê phá đàn. Chẳng dương màu nóng thư bọt này hào hình chẳng á. Sạp ngày ná có dương ọt phây. À xa rai hẹt này hơi bàn chìa thamá chong lược láng bì mà nụ miên sử thiê. Nâng kì chân nằm mà mách kì thà nẹ miên sử thiê kì chân nằm bầy. Bà dương mơ này kháng kháu này tì môi nẹ miên sử thiê chân nằm một cả nhầm. Ôi ta khơi bà xong khơi dây ta một cả nhóm nâng tràn là miên sử thiê. Ây bà khơi dây khơi ta khơi bà xong thương một cả nhớ không thả nhóm ta thầm ám hiên đà có bài phòng. Bạn là tam bất tư mà nô miên sử thiê kê chân nằm lẹ cả nạ bay nhóm. Tì môi cứ chô chất sạch đạp thoa mình bà căn bà xong. Lục ná có sạch đạp, lục ná có sạch đạp ní. Khi chân nằm nhẹ mình thì thiê mối châu chất xoay như rô sạch đạp thoa. Bạn chùm này chết đăng đoàn khá luôn. Tì bì nhẹ mình thì thiê nâng kì chân nằm châu chất xoay cúp nhẹ lọ. Tôi bây khá mê anh chiêng khá luôn, chá chiêng khá luôn, à cọ chiêng khá luôn, thả nạ tiếp chiêng khá luôn. Nói mấy đây, ai ta kê bà bật lọ trăm trâu miền thoa miền à nâng khá luôn. Tôi xoay như rô xoay cúp nhẹ nồng. Xoay cúp nhẹ chế nhẹ đăng nhẹ lọ. À nâng nhẹ mình sẽ thiên lạc nạ tì bì. Ai tì bây châu chất thuê bọn tiên. Mình tích chết bách tam tích miền tràn tam tràn. À nâng ta bây mục nâng xâm qua thả nhẹ mình sẽ thiên. Mình lạc nạ bây nâng. Với nhôm nhật tầng ọc nâng châu đấy lạc nạ bây nâng ạ. Ta mà thầm à mới châu là tầng ọc khả nế nâng. Châu chất sạp thoa châu chất xoay nhu rô nhẹ chế nhẹ đăng. Hói châu chất thuê bọn. Bà chẳng nhôm nhật tầng ọc nâng mình sẽ thiên. Hãy bởi mình sẽ thiên sạp tới tầy ca đây nà. Nhiều mai bàn tham xua sọc cả tệ cao chi mà nốt bàn xâm bắt. Chia sẻ thay cả hấp ở đây chi nẹ miền. Nhây bị chết cả hấp ở đây. Một căn xâm nạ bỏ ông ọc mặc hai. Đã tế pram rồi máu đất ý văn bình ở tế tăng pram rồi máu nhũng. Bà kênh thoai bỏ ông ọc hà linh hơi nơi căn xâm nạ bỏ ông ọc mặc hai. Sắp tập bò ở tế chanh từ vĩnh thoai anh cung lia bè. Nè sau khi vô mà khá đô ngà khá thân nào chứ ta đã đạp bênh ở tế tăng pram rồi nâng ta đáy l. Kà máu bênh ta vinh bênh ta đáy l. Dương chuôn cá máu bênh đá đôi đạ sạ máu bênh ta vinh sạ bênh ta đáy l. Tạm bất năng là bỏ cái chào lê. Bên đây nó cái đạo ấy á. Bênh máu bênh ở tế ta vinh bênh ở tế. À nón chú ngon là món tư thuai anh cùng bỏng. Bỏng ơi bỏng. Hãy chất ta cơ hợp ở đấy màu căn xâm nạ bỏng ô mặc khai trăm. Cảm máu ở tế pram rối đạc bênh là lời ta lọc từ vĩnh bênh ở tế vĩnh hay bóng. Hay cót màu can xâm nạ bóng cái bầu chiên chăng chốt bởi cót tư cả lãnh đồ tinh chăng đai thế bóng. Bạn bóng xâm đánh pháp tha non. Nị chi an này xong này nẹ miền sử thiên nâng miền sân. Mình tha tại cót một căn xâm nạ ta tha cốt tế. Xông bây cót tư tư cả lãnh đồ tư ai na có đôi. Cót tay anh ta kì cổ rút bầu chiên cót chăng. Bạn bà ông xâm đánh thật sự thô xây lên là xăm bàn nào dạ sao phô kẹ xăm mà bị tao giang giang bà tê sang phê cho tệ tạt thạ tạt thê bà bô chỉ tao. Anh thì xong nẹ miền sử thi, anh thì xong nẹ miền sân ní cúp rốt bà tê na na tư ti cả lành na. Kê xa lanh kê châu chất kê ăn nất kê xô
โซเกลือกิตมกังกิตมลังยุกิตมลังสะจูบแต่หนึ่งเปรียปฏิยาแต่หนึ่งทอจูบแต่มนุษย์ละอจูบแต่สอบบรอรอรอจีดจังนะโยมนะคุณนะนี่อ่านในซองในเมนเถื่อจัตกะหับปะได้กอดกอสางตั้งปีปปุตโบราณเมาทลอบบานโยจิงฮันดะปปุตดะปเจกปุตได้ลูกนิมนต์บรรณบาททั้งไอจิตตรองอัตเมียนนาดะซอคลุนไอเคยปปุตในขบายปรีเคยปเจกปุตในขบายปรีอัตเมียนจิงฮันตัดดอลเตียโยจิงฮันจัดใจหมอดะเคยปะซองนิมนต์บรรบาทขนมภูมิกับปงตัดดาจิงฮันก็ช่วยโอปทอมติดดาวซามนุษย์นังเมียนเสถียโยมาสลับปีนังตึกการทานสู้กิบูชีทานสู้น้องได้ดอลจอมมนุษย์นังมันกรอเทบานการขนมธนะกับปงกับปูนี่ไอเมาปีไอเมาปีเนี่ยเมียนเสถียอย่างนามันยืงกับปงตะเมียนเสถียได้เฮ้ยเสถียขนมกาถือบ่อนไงเนี่ยวิเมียนไปยาวสำคัญเจ้ตีมุ้ยบนยังทัวตะนาก็บานบนได้โดยมาคลวนยังสัดยังตะนาก็สัดได้ปันระเบอเอข้อกลายละม้อวิอดสรุลเลยเอจอมกลายละม้อวันสรุลตะนาก็สัดแม่นปันระเอจอมกลายละม้อวิสรุลยางนับบนยังทัวบนแม่นตะนาก็บานบนได้ปันระบนได้ทัวจอมกลายกิควะอันนั้นกิเตรย์อ่อนะตามวัดจนบอดจังกัดหมดยกควะขาดสุดเพลบิดสักซาใดกาขบูนฉบับให้ประปุษสำแดงถ้าทอมมาเตียนชนะออเตียนถึงปวงยืงทเวทอมมาเตียนนี้บานบอนดอลยืงให้เมียนประยาวดอลจีดดอลศาสนาติดทเวอัยภูมิศรกยืงสบูสพื้ทเวอัยขมายโกนขมายจำนวนกร้อยบานเรียนเฮงจังยืงช่วยขมายอัยขมายยืงเมียนเนี่ยแจดังอัยศาสนาประปุษยืงนั้นสบูเนี่ยแจดังการลางติดอัดไปยืงเต้กูเมียนเนี่ยแจดังโดยชนะยืงทเวบานบอนให้เมียนประยาวดอลโกนขมายพ้องเมียนประยาวดอลสังกุมจีดพ้องเมียนประยาวดอลศาสนาพ้องคือทอมมาเตียนยังไงโยมเมื่อคืนนะจังกับปีกัมพูชาโซริยานในห้าคือจิตทอมมาเตียนพระดอลประพบจำในดังดอสำคัญปีโปรธาเซนปีกับปีปตรัยใบดอกนังอัฐกถาปตรัยใบดอกจิตปุตติกาสดเฮยอัฐกถาคือเชี่ยเสกใดปัญญลปีปตรัยใบดอกรีไอกัมพูชาโซริยานนี่คือเชี่ยอัตบดดอกสรองต่างอ๋ออัตบอดสราวชื่อระบบปุกกรมจมนมปตรัยใบดอกได้ลกดอกสรองบานปิขนองวินัยคละปิขนองประโซดคละปิขนองอาภิธรรมคละปีประวัติศาสตร์คละปีประไปในคละปีตำเนียมตำนอบคละปีเรื่องในเตียนคละประชุมเรื่องในเตียนประเทขมายคละเรื่องในเตียนจิตอันตระจิตปีกำนาบอบรมไอ้รอโหดดอลตือเรื่องราวปฏิกาสังคมขนมสมัยนู่หายปทวเทศนาตั้งปีจับประดามการสะเพนังปีชนะมาป้อนประมวลรอยมาเพยประมวยรอโหดมาดอลสังเครียมจะนอนลนนอลรมลองตือมาการชนะการสะบุญมาดอลชนะปีป้อนประมวยนั่งมาลองติดมากาดอลชนะปีปอนดับบูนดับพรามในติดโยมปทอเทศนาเจปิเซตั้งปิชนะมาปอนประมวยเลยมาไปประมวยระหดมาดอลจะนอนลนนอลนั่งคือทาปทอเทศนาตามบรรจุประมาณมาในขนมนึงต่างอ๋อให้ยื่นชงอลปีประไปในอปมาทะชงอลหัดไอ้บานเกย์เปียกวัลไอ้มนุษย์ใส่ชงอลหัดไอ้บานเกย์ทัวร์ปิธีก้าวจบบุญนี่ไอ้จังตึ้งชงอลปีประไปในจังเมื่อนังดังดังต่างอ๋อพิธีตำรงใส่ใส่สอบยางไอ้ชงอลปีภูมิสระหัดไอ้บ้านกี่หายขาดกับปงจามหัดไอ้บ้านกี่หายขาดโปซัดหัดไอ้บ้านกี่หายไปลันเมื่อนังดังดังต่างอ๋อให้ยังชงอลปีกับนาบอบรมไอ้เซนยังรึก็ชงอลปีประวัติบอลให้ประวัติบอลโจลชนะกิทเวปีนามาประวัติบอลประชุมบันกิทเวปีนามาประวัติบอลบิสระโบชีเมียกับโบชีไอปีนามาในขนมดังต่างอ๋อโยมหัดชงอลเตียดไอ้ปะเฮียจำบัดดะชีวีดองคดาใบยากาสกาเนี่ยนั่งเกิดดะไปตรมนามาหัดไอ้บันดะเมื่อขนมนังดังติดหอบบอลฉลองเกิดทัวไปตรมนามาเมื่อขนมนังจังกรรมปุจจะโซริยานี่ชื่อสืบเพื่อพระดอลจุ่มในดังดอสำคัญสำหรับโกนขมายหายแต่ยังบานโจรวมนั่งชิมุทาจีมาจ้าสืบเพื่อได้นั่งบานอันอีสองทัวยังเมียนปัญญากรุบกรุบจีดนะโยมเอาเกเจดังนั่งบานประปุษธาทอมมาเตียนชเนียออเตียนถึงปวงนี่เนี่ยโจรวมสืบเพื่อกรรมปุจจะโซริยานนั่งสืบเพื่อเซ็งขมิ้นชิมูในขนมสะเพอนั่งมันสำคัญในปีปรุบบอนมันแมนบานโดยสาดชิมูเต้บานโดยสาจัดเจริญทลาให้เบจัดเจริญทลาเชื่อมเอาชิมูโจรวมชิมูก็ยืงบานจำในบอนดำปุ้ยปัญญาได้นะโยมนะนี่จบภายในทางสะเพอกัมพูชาโซริยาไอ้นั่งสะเพอเซ็งเซ็งเดือดรีไอโยมยึดบานเมนเดเทเจริญทลาก่อสร้างรูปเปรียให้ก็ยืงบานมาทัวร์พิธีบอนนั่งยืงบานฉลองเปรียชิมูเกดายอภิสัยเปรียฉลองรูปสำนักระบอบประชาอาติกาให้ฉลองระบองฉลองไอศพแบบอย่างนี้ยังนี่ยีปีอันนี่ซอง
มุ่ยเด็กเกิดลางเมาชิมมนุษย์หายไม่ก็มีมกมอดขอกนี้ไม่ก็มีโยสะขอกนี้ให้บริษัทจีเปรียดตีเนี่ยประกาศจะไม่ก็เปรียน้องประกาศมนุษย์เมาอายุติทอไหมเนี่ยคละเอามนุษย์เนี่ยควะเนี่ยคละเอาเนี่ยปีกาไอ้เนี่ยคละเอาเนี่ยสะอาดไอ้เนี่ยคละเอาเนี่ยมีนไอ้เนี่ยคละดั่งตัวเนี่ยเนี่ยกรอละแหมลามาแล้วไอ้นั่งดั่งตัวเมาปีไอ้ทำเมาปียืนมันเชื่อเปรียน้องบันเปรียน้องดั่งตัวหินจังไงไอ้จะเบอร์จัดจีเปรียก่อนนาคีมันเชื่อไม่ก็ดั่งตัวกี่ครั้งมาแล้วบ้านพระพุทธศาสนาโลกสมัยอัตเมียนเปรียนาเนี่ยดั่งเอายืนเทียไว้อย่าไว้ตั้งอ๋อคือยืนก่อสร้างสันซ้อมขลุ่นไอ้ไม่เออก่อนประกาศบ้านตรูเปรียงกายเต้นนะโยมสมาตุที่เจ้าอะไรกิเมนประดับฉลองมือดังโกนปีดามอัตเมียนไอฉลองมือเลยไอเสียแต่ประสูตรเมาดอลแต่ดังขดงอบโกนั้นจังซะยังอัดดังมุนให้โกนดังตีดดอลแต่การเมาดังขดงโยกเจาะมือเอื้อมกอันจังซะยังอัดเมียนก็มองไงเฮาท่าอันจีมือแต่อันการเต้อันดับมกไปไงหมอดปันไงให้พเนจรปันไงยังอัดเมียนก็มองไงได้การล้างมอมาสบกโกนคลาสโซโกนคลาขมายโกนคลาเมียนโกนคลากรออันดังเมาปีไอถ้าเมาปีกรรมเนี่ยจัดใจโดยปองชลายตอบหนึ่งโสปะแม่เมียนบถกรรมเมษกรรมเมียนเวกรรมมาเตียเยียเตี้ยกรรมมาอยู่นี้กรรมมาปอนทุกรรมมาประเดสารนากรรมมังสเตวิแพจะเตยะติเตียงให้นับปนัยตะตายะถ้าบอปิดปองในมณีโสปะแม่เมียนบสัตย์แตงลายเมียนกรรมจิพายปงเมียนกรรมจิมรดกเมียนกรรมจิตีระลึกให้บัดทเวกรรมนาให้กรรมนั่งหนึ่งดักนอมจัดใจเอาทลายทนเอาขบูเตียบติดตามหนึ่งจังยืนการล้างเมาสะอาดละอ้อรูปชาวลมปอละอ้อได้สาไอ้ดอยสาปีมนเมายืนทลอบเอาเตียนสบองสบายไตรจิปโปให้ยืนระสาจัดมันคังเจอดทมุดนายโยมนะมนุษย์ต้องอจุมเป็นครูนยืนสัตตะกีทลอบทัวละอ้อได้บางกิการมอมนุษย์อาเกราะปมพอดกมนุษย์อาละอ้อปมพอดกมนุษย์อาละมอมละมอมกมนุษย์จังสำคัญปมพอดยืนในขนมจำนามนุษย์โบราณท่าอาเวียทัวกองอาตรองทัวกรรมยืนเจจัดใจปลามนุษย์เตตามประเภทจำเนียงเต๋ออัดเมียนตมโนเองคเนียเต้ไอเกนังกดสัตว์ทรวงเธอละอ้อได้บางกิการมันมนุษย์เนาะจังหายยังก้มเอาปังการสตรีจุ่มเป็นโคลนในฌานไอยังยังสามกีทอยการล้างเป็นสามกีทอมนุษย์เมียนจะรักคอคเนียยังอ่านวัดติดตามรูปมนต์นาวิเธอกล้องอัตรองเธอกรรมเต้โดยฉะนั้นยังน้อมซกน้อมจำเริญดอลปฏิจิตดอลศาสนายังโยมเยตัยเนี่ยได้การล้างเมียนรูปสระปอสมบอลสะอาดทลอบานเอาเตียนสบองสบายไตรจิปโปปิมลเนี่ยเมียนมกละบอเมียนมกจำนวนเมียนลอยเมียนกะชรานเจตโรตตัวเตียนเมียนบ้านนั่งถัดทลอบานก่อสร้างเมียนทวีเตียนปิมลมาเฮ้ยเนี่ยได้เมียนพเนจรละอ้อทลอบติ่งปูดะวอดทลอบทวีเตียนเครื่องปฏิบเครื่องบ่มพลือช่างเตอเฮ้ยเนี่ยเมียนปัญญาฉลาดฉับเจฉับจำนั่งเจสดับทอตังปิดาเมาสดับตังเปียเป็ดไม่เอ้ยครูอาจารย์เฮ้ยเนี่ยได้อับอัดปัญญามันใช่สดับปิมลมาโลกนาไม่เอากลัวจานันยัยประดาวเหมือนใช่สดับมันเราหายบ้านเชียเกมันมีนปัญญาชวนการทลองติดให้เกอติดอันนั้นมาไปไอ้ไอ้มันสดับหายทัวร์ก็มาไอ้กี่สดับบ้านชวนการยัยประลอบเกมอดนั่งเวกเกดตัวไอ้เกอยัยแรงจังไอ้ดากินยัยไอ้สดับมันจองสดับการมอดไปตั้งจิตทลองผู้ยังเวอจองลื้อกี่เตอตามสนมโปยังยังมันจองลื้อกี่ไอ้แรงลื้อตำรองเตอเนาะเนี่ยเกิดมาติดใบแต่จะมีอายุคล้ายมาปีเบียดเบียนชีวิตสัตว์เนี่ยเกิดมาเมียนอายุแว่งมาปียืนนั่งมันเบียดเบียนชีวิตสัตว์จังหาวโยมเนียดปฐบอระสัตว์จ่อท่านนะยัวสะกิธานเนี่ยคลาสโบเนียดปนมันเซอร์สโบตรอบอันนั่งมาปีไอ้กิธานนั่งปีมนมาโจจัดทวีบอลนะปันแต่ประบูลตะเกียกเมียนเชนลอยโครนายเดประบูลเกบอลในจริงตัวปันคางประบูลบานตาอานในซองดักน้อมปนดอลตรอบสมบัติครูนัยมือเมียนเต้เมียนแต่เงียดได้ฉลาดแต่เงียดดอลแต่เนี่ยคลาติดเมียนตรอบฉลาดปนกรอเงียดรวมทุลกรอต่างโกนติดเกมใส่รอบอานอันนั่งอ่างแต่เมียนลอยมึงใช่ปรับเนี่ยกรอโจลพองไงมึงใช่ปรับเกี่ยวโจรวมไม่อ่างแต่เมียนลอยเถื่อแต่อ้ายดอลกาดล่างม้อมใส่เมียนเงียดเกมเมียนแต่ตรอบ